হুনো, বউর লগে একটু খেটখাটানি কম ফান করি। ও সোনার মাই, আমি মাতলে দুষ অই যায় না নি? হুয়া দিয়া দিয়া মাথাত তুলিয়া রাখিলাম। আব্বা, চা। আয় গো মাই, ধন্যবাদ। একলা একলা ওরে আনিয়া চা দিছো, আমারে তোমার চউখো লাগছে না নি? আমি মনে করছি আব্বা একলা বই রইছইন, তার লাগি চা আনছি। আমি বানাই দিলাম আপনারে চা। আমার আর বানানি যাওয়ার দরকার নাই, হুয়াগো উঠার দরকার নাই। আচ্ছা, তুমি খাইলাও। তুমি দেও। হ্যাঁ, তুমি খাইলাও। জি না, আপনে আপনার খাইন। হুয়াগ দিয়া দিয়া মাথার উপরে তুলিয়া রাখিছইন। মাই গো মাই, আমারে তাইর চউখো লাগের না। আমি যে তাইর হরি, আমার চউখো লাগের না। তাই হয়তো বুঝছে আমি একলাই না। তুমি চুপ করো, বেশি মাতবায় না তুমি। যত মাতরাম না করি। যন্ত্রণা মাঝে পড়ছি। কই থইলাম আমি তো? আইছো নি তুমি? আমার মানি ব্যাগটা কোন, আমি তো পাইলাম না, অফিসো যাইতাম আছলাম। কিতা অইলো? ই গাল ফুলাইয়া বইলা এখানে। রোজ রোজ গাল ফুলানি ভালা লাগে না। আমার মানি ব্যাগটা তুকাইরাম, ওটা কও, কোনটা কও? কিতা কইতাম আমি, হ্যাঁ? কিতা কইতাম? তুমি কই জালে তোমার না আমি আইয়া দিতে অইবো, তোমার কোন কথা আছে নি? আমার এমনি মিজাজ ভালা নায়। তোমার মিজাজ ভালা নায়, কিতা অইছে? তোমার অত মিজাজ গরম থাকে এখানে? কেনে মিজাজ গরম অইতো না? আমি জানি না, মনে করছি আব্বা একলা বই রইছইন, আমি চা আনিয়া দিলাম। ও তোমার মা আমারে গালাগালি করলা। আমার মায়ে গাইল্লাইলেও তোমার সমস্যা অই যায়। হুনো, তোমারে একটা কথা কই, তুমি যদি আমার মা বাপরে খুশি করিয়া ই ফ্যামিলিত চলতায় পারো, তে তুমি থাকবায়, নাইলে তুমি তোমার বাপর বাড়িত যাওগি। আমার অতটা দেখার দরকার নাই, অফিসর টাইম শেষ। মানি ব্যাগ আমি মনে হয় পাইতামও না। আমার পক্ষে সম্ভব নায় তোমার মা বাপরে অত খুশি করিয়া চলা। আমি যেলা আছি ওলা চলমু, তারা যেলাখান মন চায় ওলাখান চলবো। হুনো, আমার একটা স্বাধীনতা আছে। আমি ঘরর কামির বেটি না, আমার যেলা মন চায় ওলা কাটাইতাম। বাপ রে বাপ, অমুক চা দে, অমুক ভাত দে, অমুক রান্ধো, কিতা লাগি? পারতাম নায়। কিতা কইলে? কামর বেটি তোমারে কেউ কইছে নি? তুমি তো ই ঘরর বউ, তুমি ঘরর সবটা দেখিয়া শুনিয়া রাখতায়। আমার মারে বাপরে যদি একটু খেজমত না করো, তে তুমি কিতার বউ? তুমি কিতা হরি অইয়া আইছো নি ই ঘরো? আমি হরি অইয়া আইছি কইছি না, আমি পারতাম না অত খেজমত জেজমত করতাম। আমার খেজমত কে করে? আমি বেটি অই নিজেরটাই করিয়া শেষ করতাম পারি না। কত কাম আমার আতো, রান্দা বান্না ইটা আমি বেশি করি, অততা করতাম কিতা লাগি? তোমার মারে কইও করিয়া খাইতা। অনেক বার বারাইয়া যাইতাম, নাইলে যাইগি। যাওগি। কোনো বিচার আচার নাই নিজের মাঝে। কেমন জামাই? বউর মন বুঝইন না। ভালা লাগে না। দেখো চাইন, জর্দা আছে, চুন আছে, গুয়া আছে, পান নাই। ইস, মাইনষে কত শখ করি বিয়া করায়। ফুয়াগু বিয়া দিলে ফুয়ার বউয়ে পান ধইয়া দিবো, গুয়া কাটিয়া দিবো, কত শখ থাকে। কিন্তু আমার দুর্গতির কপাল। এখন পান এখন। বৌমা, ইয়াল্লা, এগুলা পান আমার নাই রুটি। পান এগুলা দিয়া যাও আমারে। পান দিয়া দিতাম, আর তাই খাইতা। খাইয়া কম বেশি না। আমি তা হুনতাম না কিচ্ছু। আরে, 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 দিয়া বো। ও কইনা বেটি। দেখলে নি বেটি, কানাদি ফুতার না, আমি তো ডাকরাম। দেখো, কানাদি ফুতার না। আমি তো ও যে আগ কইয়া ডাকরাম, কানাদি ফুতার না। আমার বেচারায় হুনইন যদি আমি ডাকরাম, তে উঠিয়া কইবা, "হ্যাঁ? বৌমারে কও কেনে? তুমি করিলাও না কেনে?" হুয়াগির ঘরর হুয়াগি। বৌমা? আ বৌমা! কিতা করে বেটি? ডাকলে হুনে না। আমারে কও নি যাইতাম গি? ওই, ওই, যাইমু। দেখবায়। আর বুঝাইমু আমি কেমন জিদ্দের ফুড়ি। আমারে দিয়া কাম করাইন, কি শখ? অখন থাকি আমারে চিনইন না। তারা কইবা একটা, আমি করমু আর একটা। আমার ইচ্ছা মতো কাজ করমু। কি সুন্দর লাগে যেন ঘরর বান্দি বেটি আমারে আনছইন। আমি কাম করতাম, তারারে কইরা কইরা খাওয়াইতাম। সারাক্ষণ খালি কাম করাইন আমারে দিয়া। কিতা? কিতা অইতো? অত চিন্তা করি তোমার কিতা অইতো, হ্যাঁ? করতাম না নি। তুমি তার হরি বউয়ে যে অবস্থা লাগাইছো, হ্যাঁ। হাফ হেডে লাগান। ও সোনার ভাই, অখন আমার দোষ নি? ফুয়ার বউ বালা, আমি দোষী। হুনো, আমি তোমারে কই, আমি বইছি গুয়া খাওয়া। তখন যাইরে কইলাম, "পান দে।" ডাকতে, ডাকতে, ডাকতে হুনে না। কইলাম, "দেখিয়া কিতা করে।" এখন গিয়া হুনে কিতা তোমার ফুয়ার বউয়ে কইরা, বিগ ভাইরা কইরা, আমরা যদি তাইরে বাইট্টল কই, তাই উল্টা চলবো। আমি উল্টা মতা কর। আর এখন তো কি তাই উল্টা চলবো। আমরা পুবেদি কইলে তাই পশ্চিমেদি যাইবো। হাসানি, ওলান কইছে নি, তে তো কাম অই গেছে, বুঝছো নি? কারণ অইলো তাই যেখান করতো, ইখান আমরা কইতাম নায়। আর যেখান কইমু, ওখান করিলে উল্টাটা করবো না নি? ও কাম অই গেছে, মজা অই গেছে। তাইলে এক কাম করি, পয়লা আমি শুরু করি দেই। ই কিতা কও? তুমি কিতা করবায়? দেখো তে আমি কিতা করি, পয়লা কাম আমিউ শুরু করলাম। হ্যাঁ। তুমি এখন এক কাম করো, আমি তাইরে চার কথা কই, চা এখন খাইতাম নায়, বুঝছো নি? আর তুমি এখন যাওগি, আমি দেখো কিতা করি, তুমি খালি হুনো। আচ্ছা, আমি তোমার যেতা খুশি তা করো। হুনো বক্করর মা, এই বক্করর মা, হুনরায় নি? আমি কিন্তু চা খাইতাম না বৌমার আতর। তুমি আমারে চা দিবায়, তাইলে খাইমু, নাইলে খাইতাম নায়। আইজ থাকি বৌমার আতর চা খাওয়া বন্ধ। আচ্ছা, আমার আতে চা খাইতা না? আমিও দেখমু, আমি জিদ্দি বউ। আমার আতে চা আপনে কিলা না খাইন আব্বাজান? আমিও আপনারে চা খাওয়াইয়া ছাড়মু। আমি কিতা কইছি যে আপনারা কইবা একটা, আমি করমু আরেকটা। অখনো দেখাইরাম। আব্বা, ও আব্বা। জি। আপনে চা নেউক্কা। না, চা খাইতাম নায়। কেনে আব্বা? না। আপনে মনে হয় গুসা করইন কিতার লাগি? আপনার লাগি তো আমার কুন্তা না। আপনে আমার বাপ। আপনারে যদি চা না দেই, আমি কারে দিতাম? খাউক্কা আব্বা, চা খাউক্কা। লউক্কা আব্বা। খাই লউক্কা। হুনো, আরেক কথা। জি আব্বা। আমার লাগি ভাত রান্ধিও না। কেনে আব্বা? ও তোমার হরিয়ে রান্ধিবা, আর নাইলে খাইলে খাইতাম নায়। না আব্বা, আপনে ইলাখান কইন না যেন। না, আমি খাইতাম না। আমি আপনার লাগি অখনো গিয়া রান্ধিলিমু। আপনে চিন্তা করইন না, আমি অখনো রান্ধিয়া আপনারে ভাত দিরাম। বুদ্ধি তাইলে কামো লাগছে। তাড়াতাড়ি ভাত রান্ধা লাগবো। আর ডেইলি তো রান্ধি তিন পট, আজকে রান্ধমু দুই পট। বুড়িরে খানি দিতাম নায়, বুড়ি একবারে বেশি বাড়ি গেছে। তাইন আমারে দি রান্ধাইতা খাওয়াইতা। আরাম কি, তাইলে আমি খাওয়াইরাম। রান্ধিলাই। বৌমার আতর চা যে মজা। তাইরে কইলে তো তাই লবণ দিয়া বানায়। বালা, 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 যে ফান দিরে। আচ্ছা, তোমার যে বুদ্ধি, তুমি তো তোমার পেট ফালিলিবায়। আমি কিতা ভুকে মরতাম নি? দূর, অত চিন্তা করো কেনে? হ্যাঁ? আমার লাগি রান্ধিলে কিতা তোমার লাগি রান্ধিতো নায়? তোমার লাগিও রান্ধিবো, তোমারও পেট ভরবায়। দেখিও, খানির সময় যদি খানি পাই না, তে বুঝতে পারবায়। কাম করতায় না সোনার চান, কাম কিলা করানি লাগে ইখান আমার জানা আছে। আমার নাম অসিন ফারুক, খাইছলত আমার তেরা বেরা। চিনি ছাড়া দিমু লারা, করি লইমুনে ছেড়া বেড়া। ইয়াল্লা, দিলাম চাইরটা চাউল, অত ভাত অইগেলো নি? বুড়ি অগু খালি খাইতো করি মনে পাতা রাখছে। ওই, অখন কাটাইতাম আর আমার বইনরে কিছু ধান দিমু রে বইলা। ও, শামীম ভাই, বইনর খবর কিতা? ও, বইন ভালা আল্লার রহমতে। ওই দিন পাকনা বইন কাটাই দিমু। ফিশারির মাছ অগুন কিতা করতায়? মাছ তো মাইরা বইনরে দিতাম বানিয়া। চাইরো সাইডে দি জাল বান্ধিয়া দিছি সুন্দর করিয়া। না, ভালা করছো, ভালা করছো। ও আমার ভালা লাগছে। তুমি যেন আমার লগে যে বন্ধুত্বর একটা পরিচয় দিরায়। আমি যে জাগাত যাইরাম যাইরায়, যে জাগাত বিপদো পড়রাম থাকরায়, ওটা অইলো বন্ধুর পরিচয়। অয়, অয়। অখন ও যে কিতা মারাইছি, অখন তার সারা ধান লাল ইয়ে অইগেছে, মরি গেছে, মরি গেছে লাগে। না, ধান মরতো নায় ভাই, কিতা কও? ধান মরতো না। ধান মরতো নায়। এমনে কিতা অবস্থা তে? বইনর কিতা অবস্থা? ধান মরতো নায়। বইনর, ওই রে বা, আমার বইন মোটামুটি আল্লার রহমতে আছে, বইনর জামাই লইয়া, বাগে আমার তালই মাওই, মানুষ ভালা তারা। ভালা, আলহামদুলিল্লাহ। বুঝছি রে ভাই, বইন ভাই কি ওই একটা ফোনও দিলাই রে, মনো করি দিছো আমার বন্ধু তারে। দিলাই একটা ফোন। মায়া করে আমার বইনে রে বা, জান প্রাণ দিয়া আমার লাগি রে বা। আল্লাহ, এক বইন। হ্যালো, ওই ভালা নি? ও ভাই, তুমি কই? তাড়াতাড়ি আও ভাই, তারা আমারে এক বেজালো হারাই দিছে, তারা তো আমারে লইয়া চক্রান্ত করের। ও কিতা কও? ইস, তুমি শান্তি থাকতায়, কিতার লাগি ঝামেলা করো চাই? আওয়া লাগবোই নি আমার? ইস রে বা, আমি আরো কইছিলাম কয়েক ধান কাটাইয়া কিছু চাউল লই আইরাম নে, বিরুন চাউলও আছিল। ধান, তুমি তো আবার খাইস করি খাও। না ভাই, তুমি তাড়াতাড়ি আও। আওয়া লাগবোই নি? আচ্ছা কুমন, আচ্ছা, আচ্ছা। ইস রে বা, যাওয়া লাগবো আমার বইনর। কিতা আর করবায় শামীম ভাই, বইন ভাগনি বিয়া দিলে ভাইয়াইন্তর একটু টানও বেশি থাকে। আচ্ছা, চাও দেখিয়াও, আর মাছর লাগি তুমি চিন্তা করিও না, গজব আমি দেখরাম। ওই, যাইগি বইনর লাগি। দেখো কিতা সমস্যা। ওই, আর তুমি আমার ও মাছ ওগুন খেয়াল রাখো। আচ্ছা, তুমি চিন্তা করিও না, যাও, দেখিও বইন কিতা করে। এই জন্য। এ, বক্কর মা, বক্কর মা, আমি যাইরাম গি, বুঝছো নি? ও, বাজারো যাইরাম। আর কিতা আনা লাগবো? কুনতা যদি কম থাকে, বউয়ে তো ইতা বুঝতো নায়, জিদি বউ। আচ্ছা, বুঝছি, চিল্লানির দরকার নাই। এক কাম করো, হ্যাঁ। বিস্কুট আনিলিও থুড়া বলাইয়া। হ্যাঁ। তাই বেটিয়ে চা খায় বারবার, হ্যাঁ। দুধ চিনি বলাইয়া আনিলিও। আর আচ্ছা। আমার ফানগুয়া আনতে ভুলিও না। ফানগুয়াও লাগবো নি? অয়, ফানগুয়া লাগবো। ও, দুই দিন আগে না আনলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ইয়া, পুত্রা বেটা ভালা আছো নি বেটা? জি গো মাই, ভালা। কিতা মনে করি আইলা? ও তো আমার বইনে ফোন দিলা। বুঝলাম না বেটা, কিতার লাগি ফোন দিছে? বেটি কুনু সমস্যা কইছে নি? না কুনু বিচার উচার দিল? আচ্ছা নি পুত্রা, কুনু বিচার উচার নি? জি না, বিচার দিছি না। হ্যাঁ? তো এখন দিব। ও বৌমা, কিওর বিচার? বিচার তেমন কিচ্ছু না, তাও বিচার। আমি আমার ভাইরে জিকাইতাম আনছি যে আমারে তারা বিয়া দিয়া দিছইন না কামের বেটি পাঠাইছইন আপনারার অনো। তালই সাব, তাইর কথা মনের মাঝে কুনতা নিবা না, আমি আসলে আপনারারে দেখাত আইছি। ভাই হুনো, অত মায়া বাড়াইন লাগতো না। জানো নি তারা কিতা করইন? দিন নাই রাত নাই আমারে খাটাইন, আমারে দি কাম করাইন। এমনকি যার কাছে আমারে বিয়া দিছো, তাইনও আমারে কইন কাম না করতে পারলে বাপর বাড়ি যাইতাম গি। অতার লাগি বিয়া দিছলায় না? অতার লাগি। ও বেটি বৌমা, কিতা মাতরায়? হুশ ঠিক করি মাতরায় নি? হুশ ঠিক করি মাতো বৌমা। হুশ ঠিক করি কিতা মাততাম? আপনারা দিন রাইত আমারে বান্দির লাখান খাটাইরা। কুন বালা মানুষ সাজিরা না? আমার ভাই দেখি আপনারা বালা মানুষ অই গেছইন। ও লেপাপ, লেপাপ। বৌমা, তুমি কিন্তু অতিরিক্ত কইরায়। আব্বা, অতিরিক্ত কিতা মাতরাম আমি, হ? আপনারা কউক্কা, কুন সময় কিতা লাগে না লাগে, হকলতা আমারে কওয়া লাগে। আপনারা নিজে নিজে করিয়া খাইতে পারইন না নি? ও বইন, বইন দেখো, হউর হউরিরে সম্মান দিতা রে গো বইন। সম্মানর মানুষ তুমার বইন নায়। আচ্ছা, ও মা অইছে, তালইজি, আপনারা আমার বইনরে চালাইরা ফুরির লাখান, আমি বুঝলাম তালইজি। আমি বুঝলাম না, তুমি অনুরোধ কররায় কিতার লাগি তারারে, হ্যাঁ? অনুরোধ, তুমি আমারে ইখান থাকি নিবায় না নিতায় না, ইটা আমারে কও। ও বইন, দেখো রে গো, বিয়ার পরে বউর অইলো জামাইর বাড়ির সবতা রে গো বইন, অখানতা বুঝো রে গো বইন। আমি বুঝছি না নি, তুমি যে জামাইর কথা কইরায়, হি জামাইয়ে আমারে কয়, কাম করলে থাকবায়, না অইলে বাপর বাড়ি যাইবায়। কিতা করতাম আমি? আমি ঠিকউ কইছি, আমি ভুল কইছি না। তুমি যে জিদ বানছো, তুমি চাইরায় আমার মা বাপরে কুনু কাম করতায় না, মা বাপর কুনু সেবা করতায় না। আমি কিতা খালি তুমার চেহারা দেখার লাগি তুমারে বিয়া করছি নি? ভাই, আপনে একটা কথা কউক্কা চাইন, তাইন আমার মা বাপর লগে অত হিংসা কিতার লাগি, অত জেদ কিতার লাগি তানর? তাইন চাইন আমার মা বাপে সবতা করতা, তাইন আমার মা বাপর কুনু সেবা করতা না। না, আমি করতাম পারতাম না। পারতায় না কেনে? তাইন চাইন কিতা জানইন নি? আমার মা বাপে যুদি কইন অখান আন, তাইন ইখান আনতা না। কইন যুদি ইখান করিও না, তে তাইন অখান করতা। অত জেদ কেনে তুমার ভিতরে? আমার জেদে, আমি জিদি বউ। আচ্ছা রে গো বইন, হুনো, ইতা সবতা বাদ দিয়া রে গো বইন, যে সংসারো আইছো, সংসাররে টিকাইয়া লইয়া চলতায় কিলা, অখানতা করো রে গো বইন। ইতা জিদি বউরে লইয়া সংসার চালানি কুনুভাবে সম্ভব নায়। আমি তো বউত চেষ্টা করছিলাম যে যাই অউক, জিদি বউগা অউক আর যেছাতা অউক, কুনু রকম নি সংসারটা চালানি যায়। এখন তো দেখলাম কুন্তা অইতো নায়। ভাই, তুমি আমারে লইয়া যাইবায় না, না যাইতায় না? বুঝলে গো বইন। রাখো তুমার বুঝাবুঝি। নজরের লগে করছো, আপনার লগে করছো না, এখন ফুটবায়। Role, role, action. Role, role, action. আমরা যদি তাইরে উল্টা, তবে আবার দেই। রোল, অ্যাকশন ভাইয়া। হাছা, অলা কইছে নি? তে খাড়াও, চিন্তা করি লই। ফারুক ভাই। Role, action. কিতা আর করবায় শামীম ভাই, বইন ভাগনি বিয়া দিলে ভাইয়াইন্তর একটু টানও বেশি থাকে। আচ্ছা, চাও দেখিয়াও। আর মাছর লাগি তুমি চিন্তা করিও না, গজু আমি দেখরাম। আচ্ছা রে বাবা, আচ্ছা। তে যাও। আচ্ছা। যাচ্ছে ভাইয়া, রোল, অ্যাকশন। কুখ্যাত সন্ত্রাসী আমি। রোল, অ্যাকশন ভাইয়া। মুখ সামলাইয়া মাতো বৌমা। কিতা মুখ সামলাইয়া মাততাম, হ্যাঁ? মুখ সামলাইয়া কিতা মাততাম? আপনারা যেলাখান আমারে খাটাইরা, ইখান তো মুখ সামলাইয়া মাতার কিচ্ছু না। কেনে, অখন বালা মানুষ সাজি গেছইন আমার ভাই দেখিয়া, না? বৌমা, তুমি বেশি কথা কইরায়। আব্বা, আপনে মাতবা না। আমি আপনার বইন খাড়া রে গো বইন, হুনো। আমার ডায়লগটা দিতে দাও। যার কি তাড়াতাড়ি, রোল, অ্যাকশন। বইনে ফোন দিছইন, কিতার লাগি বা? কুনু দরকার নি? বুঝলাম না, কুনু সমস্যা নি? আবার লও ইটা। আবার লও। Role, action. পুষ্টিক। আবার। আবার। Role, action. পুষ্টিক করিয়া কিতা মাততা? Be quiet, please. Role, action. পুষ্টিক করিয়া কিতা মাততা? আপনারা কিতা আমারে দিন রাইত খাটাইরা না নি? আমি কিতা বান্দি নি? আমারে বান্দি আনছইন নি? ঘরর বউ আনলে যে দিন রাইত 24 বৌমা! আচ্ছা, তাহলে যাও, তাহলে যাও। দিতে দেও। না, না। রোল, যাই, অ্যাকশন। ভাই, বললাম না, ওইসব আর্টিস্ট থাকলে ডাইকেন না। Role, action. আমি দিলাম। Role, role, rolling, rolling, be quiet please. Role, action. বৌমা, হুশ ঠিক করি মাতো। হুষ্টি করে কিতা মারতাম, হ্যাঁ? কিতা হুষ্টি করে মারতাম? আপনারা কিতা আমারে দিন রাইত খাটাইরা নানি? আমি কিতা ঘরর বান্দি আছলাম নি? মানষে ঘরর বউ আনে খালি কাম করাইবার লাগি না। আপনারা কউক্কা, কিতা কররা আমার লগে? আমার লগে যেটা কররা, আপনারা ঠিক কররা নি, হ্যাঁ? ঠিক কররা? আপনারা দিন রাইত 24 ঘন্টা আমারে খাটাইরা। আমি আইছি আপনার বাড়িত, আমার উচিত আপনার সেবা যত্ন আমি করতাম, আমি একজন বউ হিসাবে এটা আমার উচিত। এর লাগি যে দিন রাইত আপনারা বান্দির লাখান আমারে খাটাইবা, তা তো না। বৌমা, না। বৌমা, তুমি মূল গল্প গেছে।